ఇలా చూడు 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 నీకు బ్లడ్ కూడా రాదు చూడు. అయ్యో బ్లడ్ కూడా రాదు. జ్యోత్స్నకి ఎన్ని కష్టాలు వచ్చినాయిరా. ఏం పెట్టినావండి ఆ పిల్లకి? ఇదే షేవింగ్ లోషన్. షేవింగ్ లోషన్ పెడితే ఇంత రచ్చ చేస్తుంది చూడండి ఈ పిల్ల. ఈ కర్టన్ ఎప్పుడు ఊడిపెడుతుంది. ఈ పిల్లకి కాలు దెబ్బ తగిలింది పాపం. జాలి చూపించండి మా పిల్ల మీద ప్లీజ్. చాలే తీయమను. అవసరం లేదు ఇప్పుడు. చేది ఎక్కడుంది దెబ్బడా? దెబ్బ కూడా కనపడం లేదు. వదిలి అది రస్ట్ ఉంటుంది దానికి. ఏం తింటున్నావు చిన్న? సాస్ వేసుకోకూడదు. ఏంటిది ఇది? చిన్ను చిల్లీ దీని పేరేందే? చిల్లీ పొటాటో. చిల్లీ పొటాటో అంటాం. బాగుంది, చాలా బాగుంటుంది చిల్లీ పొటాటో. మీ వైపు దొరుకుతుందో లేదో, మా వైపు ఇక్కడ దొరుకుతుంది. మన వైపు దొరికేదే ఇది. అదే గోబీ కాదు చిల్లీ పొటాటో. కట్ చేసి చూపినన్న. ఎంతరా దీని ప్రైస్? కట్ చేయి, నేను కొరికి చూపిస్తాను. ప్రైస్ ఎంత? 130. ఫుల్ ఇదంతా 130నా? చాలా ఉంటుందండి, ఒకరికి ఫుల్ అయిపోతుంది ఇది. బేబీ ఇదేంటమ్మా? మోమోస్. మోమోస్. ఎందుకు నీకు ఈ మోమోస్ పిచ్చి? ఈరోజే స్కూల్లో నేను మా ఫ్రెండ్స్ మా అక్కకి మోమోస్ ఇష్టం అని మాట్లాడుకున్నాం. అవునా? ఏంది అది చూపి. ఆలు కర్రీ ఉంటుంది కదా, ఆలు బజ్జీ అని ఇట్లా అంటారేమో. వాళ్ళేమో మంచివి తెచ్చుకొని నాకేమో ఎప్పుడు బర్గర్లు ఇస్తారు. బర్గర్ తెచ్చినారు. వడాపావుకి బర్గర్కి తేడా తెలియకుండా పోయింది. ఏమబ్బా మాకు ఈ షేప్ ఉంటే బర్గర్ ఏమో ఆర్డర్ చేసాం. నీకు ఇష్టం కదా వడాపావు? సర్లే, ఇదేమన్నా తక్కువ రేట్ ఏమో. తింటారా ఇవి? నేను ఎన్ని నల్ల బన్నులు ఆలు కర్రీ నాశనం చేస్తారు. ఏముంది, ఫ్రైస్ని శనగపిండిలో నుంచి వేయించి మంచూరియా చేస్తారంట. ఓకే ఓకే సారీలేండి, ఇవన్నీ చేస్తున్నాను. అరవకండి, ఊరికే చిన్నపిల్ల నడుస్తూ ఉంటాం. అరే నా ఫుడ్ వచ్చేసరికి మీరిద్దరు నాకు ఇప్పుడే తినను నేను తర్వాత తింటా అంటారు. ఎందుకంటే అరుస్తారు ఊరికే నన్ను. అదే నాది వచ్చిందని చెప్తే మందా నోరెత్తితే అడుస్తూ ఉంటారు చిన్నపిల్లని పట్టుకొని ఊరికే. ఇంట్లో నేనేనండి చిన్నపిల్లను. అలగటాలు నాకే సొంతము, బుజ్జగింపులు నాకే సొంతం. మొత్తం నేనే అలుగుతా, నేనే విసిగిస్తా, నేనే తిడతా. అందుకే నన్ను మా చిన్న పాప అంటది మొండి పిల్ల అంటది. ఎప్పుడు చూసినా మొండి పిల్ల అంటుంటుంది ఎప్పుడు చూసినా. ఇంకా పెద్ద పాప ఏమంటుంది తెలుసా? వచ్చి చెప్తాను. ఈ పెద్ద పాప అంటది, నేను ఏదైనా తిక్క క్రాఫ్ట్ చేస్తా కదా, ఎందుకమ్మా రోజు ఒక పెంట చేస్తావు? చిన్నపిల్లలు స్కూల్ నుండి వచ్చి బయట కొట్లాటలు ఏవో తెచ్చి పెట్టినట్టు నువ్వు రోజు ఇంట్లో ఒక పెంట పెట్టి 1 hour కూర్చుంటుంది మా అమ్మ ఒక క్రాఫ్ట్కి. ఏదో ఒక క్రాఫ్ట్ అది మళ్ళీ యూజ్ చేసా అంటే లేదు పడేసి వచ్చేసి. వాళ్ళు నేను లేదా వాళ్ళకి తెలియకుండా దొంగతనంగా ఏదో ఒక క్రియేటివిటీ చేస్తా. ఊరికే ఉండలేవా? ఒక చెక్క ముక్క దొరుకుతుంది దాంతో అసలు అర్ధ రోజు వేస్ట్ చేస్తుంది. అది ఆడబెట్టాలి, మళ్ళీ మా రూమ్కి వస్తుంది, వచ్చి నీ తలకాడ పెట్టుకో, అక్కడ పెట్టుకో, ఇక్కడ పెట్టుకో. ఫుల్గా తినాలనే కదా చెప్పింది. ఈమెతే తింటుంది. అమ్మా ఫుల్గా పెట్టినామంటుంది. ఫుల్గా పెట్టినావు, ఫుల్గా తిన్నీకి తిడుతుంది. ఫుల్గా పెట్టినావు, నేను ఎట్లా చదువుకోవాలి? తినుకొని ఇష్టం. దీంట్లో క్యాబేజు, క్యారెట్ స్టఫ్ చేస్తారు. స్టీమ్డ్ ఉంటాయి. నాకు స్టీమ్ది పిండి లెక్క అనిపిస్తుంది. నువ్వు కుడుములు చేస్తావు చూడు, అట్లుంటుంది. అందుకే నేను ఫ్రైడ్ తింటాను. ఇందాకండి నా వడపా వచ్చిందండి. నాది పికప్ చేసుకున్నా. నేను వెళ్తుంటే ఇంకా స్నానం చేయలేదు. పెద్ద పాప ఏమంటుంది తెలుసా? ఉండు, నువ్వు పోవద్దు, వాళ్ళు చూసి జడుచుకుంటారు, నేను పోయి డోర్ తీస్తానుండు, ఫుడ్ కూడా ఇక్కడ పారిపోతారు అంట. నాకు 2, మా వారికి 2 అండి. ఇది ఈవినింగ్ స్నాక్ అండి. ఏమంట ఏమంటుంది? బుగ్గలు ముడుతుంటది.
నేను కొడతా ఇంకా మీ ఇద్దరిని రాత్రి చూడండి 11 అయింది. దాని బుగ్గలు ముట్టడం ఆత్మన వేళ్ళు వేడి గలీజ్ వేళ్ళు ఎప్పుడు ముడుతుంటాయి. ముడగడే మీరు రాక్షసులే, మనుషులు కాదు. దస్యంగా ఉంటాయి తెలుసా. 24 గంటలు ఒకరి చేతులు నీ బుగ్గల మీద ఉంటే అప్పుడు తెలుస్తాయి. అట్లా పోతూ ఇట్లా అంటారు, ఇట్లా పోతూ ఇట్లా అంటారు. అమ్మా బెడ్షీట్ తెచ్చుకోపో. ఇంకా ఆ పిల్లకి నేనే చేయాలి. ఆ పిల్ల ఒక్కసారి అని తెచ్చుకుందా. ఎక్కడున్నాయో అమ్మకే గుర్తులేదు. మళ్ళీ బుగ్గ కొడతావు. ఏం వచ్చినా దగ్గుతున్నావు. 3వ రోజులో దిండు కవర్లో ఉందని నిహా నీకు నిహా అది తగ్గిన డైరెక్షన్ నీ ఫేస్ మీద పడింది ఎందుకు అనుకోవు. పైనుండి చేసుకొని చూసుకో వీడియోని. ముట్టదనా నీ చేతులు నా తలకాడికి అస్సలు మసాజ్ చేస్తారా అక్కర్లే. పోపో ఇంకా తెచ్చుకొని పడుకోపోండి. పడుకోవచ్చు. చాక్కోవాలి. ఏం చక్కుంటావు? చదువుకోవాలి. మొన్న పోయి ఇన్స్టాగ్రామ్ చూసి 2 సెకండ్లు తర్వాత అన్ని దొరుకుతాయి. అవునా? తర్వాత నా అకౌంట్ తీసుకుంటూ ఏమన్నా దొరికితే అది పండుకుంటుంది. సీరియల్ చూసి. అవునా? మళ్ళీ రోజు చదువుతున్నావు అనుకున్నా నేను. చదువుతులే 2 వరకు 1 వరకు. మరి సీరియల్ చూసి పడుకుంటాను. 11 అయ్యింది. ఓకే, ఇంకో గంట మహా అయితే ఆ తర్వాత నేను నిద్రపోయినా అది నిద్రపోతుంది. నా చదువుకోవడం అయినా పండుకుంటా. ఆ పిల్ల కోసం వెయిట్ చేస్తా. సాయంత్రం వస్తానే దున్నపోతు లెక్క పడింది అది బెడ్ మీద. సాక్సులు అన్నీ అక్క నిన్ను కాపీ ఎప్పుడు చేయదమ్మా. నువ్వు అక్కని కాపీ చేస్తావు. ఇది నా ఎప్పుడు వాడలే, ఒక్కసారి కూడా వాడలే పిల్ల. ఇద్దరు అట్లా ఉండండి. ఫొటోస్ ఉన్నాయి. ఫోటో తీస్తూ ఉండు. మా ఆయన చిన్న పాప ప్రాజెక్ట్ వర్క్ కోసమని అయితే ఎలక్ట్రిక్ మోటార్ అంట, అది వైర్ ఊరంతా తిప్పించుకొని వచ్చి తీసుకొని మా ఆయన ఇంకా తనే ఓన్గా తయారు చేస్తున్నాడు చూడండి ప్రాజెక్ట్ వర్క్. మా ఆయన ఇంజనీర్ అవ్వటం వల్ల ఒకప్పుడు ఇవన్నీ పిల్లలకు చేసేస్తున్నారు. వాళ్ళ ఫ్రెండ్ అడిగాడంట స్కూల్లో, మీ నాన్నతో నాకు చెప్పించుకురావా అంటే, ఇంకా మా నాన్నకి ఏం పని లేదా అక్కడ కూర్చున్నాడు అందరు చేసి నీకంటే, లేదా మీ నాన్న నాకు ఫ్రెండు నాకు చెప్పించుకురా అని అడిగితే నేను అన్నా, అడిగే డబ్బులు అడిగే ఒక్కొక్కరిని 300 రూపీస్ ఏమన్నా నాన్న చేసిస్తాడు అని చెప్పి. బెంగళూరులో అండి ప్రాజెక్ట్ వర్క్ డబ్బులు తీసుకొని చేసిస్తూ ఉంటారు. 500 400 అంట. నాకు తెలీదు, మా వారు చెప్పారు సపరేట్గా ఇట్లా చేసిస్తారు అని. ఒకసారి ఏదో మేము కూడా చేయించుకున్నాము ప్రాజెక్ట్ వర్క్ కోసము. సో మా ఆయన అన్ని పనులు చేస్తారండి. ఈ పని ఆ పని అని కాదు, ఇంకా చిన్నది సతాయిచ్చి ఊరంతా తిప్పి దొరకకుండా అంటే ఇంకా మా ఆయన చేసి ఇచ్చాడు. దానికి ఏదో సింగిల్ వైర్ అంట దొరకలేదని అన్ని రకాల వైర్లు తెచ్చుకొని దాంట్లో తీగలన్నీ తీసి 1 గంట కూర్చొని చేసిచ్చాడు. ఇంకా ఆ చెక్క కూడా బయట కార్పెంటర్ కాడ ఇప్పించుకొని వస్తే పెద్ద పాప ఆ చెక్కకు పాలిష్ చేసి ఇచ్చిందనమాట. తన దగ్గర ఉన్న ఫ్యాషన్ డిజైనింగ్ థింగ్స్లో నుండి ఆ చెక్కను పెయింటింగ్ లాగా చేసి నీట్గా స్మూత్ ఫినిషింగ్ చేసి ఇచ్చింది. ఇంకా మా వారు బ్యాటరీలు తెచ్చి, ఇంతకుముందు కూడా డ్యాన్స్కు పెద్ద పాపకు బెంగళూరులో సమ్మర్ క్యాంపులో ఉన్నప్పుడు డ్యాన్స్కి వచ్చే 2 చేతులకు దీపాలు కావాలి. ఏడుస్తుంది, దొరకలేదు ఎక్కడ. మా ఆయన ఇంకా బ్యాటరీలు దీపం చెమ్మలు ఉంటాయి కదా ఇత్తడివి, అవి తెచ్చి దానికి సపరేట్గా బ్యాటరీ తెచ్చి ఆమెకు లైట్ తయారు చేసి ఇచ్చినాడు అనమాట. అది చెప్తా ఉంటే నమ్మటంలో, అవునా అది మరి అందరు సేమ్ ఫ్రెండ్స్ కూడా నాలాగే ఉన్నాయమ్మా అంటే, కాదు నువ్వు ఏడుస్తుంటే ఇంకా నాన్న అప్పటికప్పుడు తెచ్చి బిజీగా ఉండటం వల్ల ఆయన తేలేకపోయినాడు. ఇంకా ఓన్గా తెచ్చి చేసి ఇచ్చినాడు అనమాట. నీకు తెలియదు అందరూ సేమ్ కాదు, నీ బ్యాటరీ బయటకు కనిపిస్తుండా, కింద టేప్ వేసి ఇచ్చినాడు కనపడకుండా అని. అవునా అని ఆశ్చర్యపోతుంది, నాన్న చేసి ఇచ్చినాడు దాన్ని అనేసి. మా ఆయన పనికి ఎప్పుడు భయపడ్డండి. ఆయన ఎప్పుడు కూడా చేసే పనిని చూస్తాడు కానీ ఇన్కమ్ చూడు. క్యానన్లో కూడా అలాగే ఆయన హార్డ్ వర్క్ చేశారు. ఎప్పుడు కూడా ఇన్కమ్కి ఇంపార్టెన్స్ ఇవ్వలేదు. నేను మొన్న మీకు ఒక విషయం చెప్పాను కదా, నేను అంత ఎనర్జెటిక్గా ఎలా ఇంత ప్రాబ్లంలో గెస్ట్లకు నేను అన్ని అరేంజ్మెంట్స్ చేశానని చాలా వారం రోజులుగా ఏడుస్తూనే ఉన్నా. నాకు తెలియకుండా ఏడుపు వస్తూనే ఉంది. నేను ఎక్కువ ఆకెళ్ళ రాఘవేంద్రరావు స్పీచ్లు వింటుంటాను అనమాట. అట్లా చాలామంది వింటుంటాను, అందులో ఆయన ఒకరు. ఆ రోజు కరెక్ట్గా నాకు గెస్ట్ వచ్చే ఒక 3 డేస్ ముందు
అందులోది ఒకటి విన్నాను. ఆయన ఒకటే చెప్పాడు, ఏమనంటే బడ్జెట్ లేదని ప్రతి మనిషి ఏం చేస్తాడంటే డబ్బు ఇన్కమ్ లేదని ఖర్చులు తగ్గిస్తారు. ఖర్చులు తగ్గించమని నేను చెప్పను, కావాల్సినంత ఖర్చు చేయండి, దానికి తగ్గట్టు సంపాదించండి, ఖర్చులు ఎందుకు తగ్గించాలి, అట్లానే అప్పులు చేయమని నేను చెప్పను. అంటే నేను ఇప్పుడు ఆలోచించే ఆలోచన ఆయన నోటి నుండి వచ్చిందన్నమాట. ఖర్చులు ఎందుకు తగ్గించాలి, మనము ఇన్కమ్ చేయటానికి ప్లాన్ చేయాలి కదా. అందరి జీవితాలు ముందుకు పోతుంటే మనం కింది నుండి పైకి వచ్చి మళ్ళీ కిందికి వెళ్ళడం ఏంటి అని బాధపడ్డాను అనమాట. ఆ మాటలలో ఆయన ఇంకోటి ఏం చెప్పాడంటే, ప్రతి సంవత్సరము మనం కూర్చొని లెక్కాచారం వేసుకోవాలంట. మనకు వచ్చిన బడ్జెట్ ఎంత ఉందో దానికంటే నెక్స్ట్ ఇయర్కి 20% పెంచాలి. ఉద్యోగస్తులు అనుకో వర్క్ ఎక్కువ చేసి పై అధికారులతో అప్రిషియేట్ చేసుకొని ఇన్కమ్ పెంచుకోవచ్చు. వాళ్ళు వెండి కాయినా గోల్డ్ కాయినా తీసుకోమంటే వాళ్ళు గోల్డ్నే సెలెక్ట్ చేస్తారు కదా అనేసి. ఇంకా మామూలుగా ప్రతి ఒక్కరూ అంటే 100 రూపాయలు ఉంటే 99 రూపాయలు ఖర్చు పెడితేనే ఇంకొక రూపాయే కదా ఉందని మనము సంపాదించడానికి పరిగెడతామంట. అంటే నేను కూడా ఎవ్రీ ఇయర్ అండి నా దగ్గర ఉన్న మనీని క్యాల్కులేషన్ చేసుకుంటా, ఇంతే ఉంది ఇంకా నాకు ఇన్కమ్ లేదే, నేను ఏదో ఒకటి చెయ్యాలి అని. అలా నేను ఎప్పుడు ప్లాన్ చేసుకొని పచ్చళ్ళ వ్యాపారం అని అలా ఏదో ప్లాన్ చేసుకుంటుంటే ఈ డబ్బా అయిపోతే నాకు ఇన్కమ్ లేదు, ఇంతకుముందు సంపాదించినదే కదా ఉండేది అని. అంతే, అది సేమ్ ఆయన మాటల్లో వచ్చిందనమాట. అంటే నేను ఆలోచించే విధానం కరెక్ట్గా ఆయన మాటల్లో వినటం వల్ల నేను రిలాక్స్ అయినాను అనమాట. ఇంకా నార్మల్ పొజిషన్కి వచ్చిన. సో ఖర్చులు తగ్గించుకోకూడదు. ఆయన ఎగ్జాంపుల్ చెప్తాడు. మన సినిమాలో హీరోలు చూడండి, ఎగ్జాంపుల్ పాల ప్యాకెట్లు వేస్తారు, పేపర్ వేస్తారు, అన్నీ వేస్తారు, ఇన్ని రకాలు మనకు చూపిస్తారు కష్టపడాలని. అంటే పాల ప్యాకెట్లు ఏమని కాదు మా ఆయనకంటే ఆ పాల ప్యాకెట్లు వేస్తారని, అట్లా కాదండి. ఎగ్జాంపుల్ చెప్తున్నాడు. 2-3 మార్గాలు ఎంచుకోవాలి కానీ ఖర్చులు తగ్గించకూడదని అన్నారు. మా ఆయన మీకు తెలుసా అండి, పేపర్ కూడా వేసాడు తెలుసా. చదువుకుంటున్నప్పుడు చెన్నైలో హాస్టల్లో ఉన్నప్పుడు ఎప్పుడు చెప్తాడు పిల్లలకు, నేను పేపర్ కూడా వేసినానే అనేసి. అసలు వాళ్ళ రిలేషన్కి ఎవరికో తెలుసో లేదో కానీ పిల్లలకి మాత్రం ఎప్పుడు చెప్తుంటాడు. అందుకే మేము ఎప్పుడు కూడా పిల్లలకు మేము ఎలా కష్టపడి పైకి వచ్చినామనేది మా పిల్లలకు సుఖాలు ఇస్తూ కూడా చెప్తామండి. మీకు ఈరోజు ఇన్ని సుఖాలు వచ్చినాయి, మేము అప్పట్లో కష్టపడినాము, డబ్బు వృధా చేయకండి, ఉన్నప్పుడు ఉన్నట్టు లేనప్పుడు లేనట్టు ఉండండి అని మేమిద్దరము ఎప్పుడు నేర్పిస్తాము. ఆయన తన చిన్నతనంలో ఎంత కష్టపడినది చెప్తుంటాడు. నేను పెళ్ళయ్యాక ఎంత కష్టపడ్డది, ఏమీ లేకుండా మేము ఎలా బతికాము. అందుకని మన బాధ ఎప్పుడు పక్కనోడికి తెలియకుండా మనం బతకాలి. ఒక్కసారి మనం బాధల్లో ఉన్నామని తెలిస్తే లోకువగా చూస్తారు. బాధల్లో ఉన్న ఆనందంగా ఉన్నట్టే చూపించాలి. ఎందుకంటే మన బాధలు పక్కనోడికి చెప్పినంత మాత్రాన ఏ ఒక్కరూ తీర్చరు. లోకువ అవ్వడం లేదంటే సజెషన్లు ఇవ్వడం, అట్లా ప్లాన్ చేసి ఉండాల్సింది లైఫ్లో, ఇలా చేసినామని ఉచితలో ఇస్తారు. అందుకే మనకు ఎవరు సాయం చేయనప్పుడు బాధలు చెప్పాల్సిన అవసరం లేదు. మన బాధలు మనం పడతాము, మన సుఖాలు మనం. బాధలు చెప్పినప్పుడు కంపల్సరీ ఎవరైనా అండి మనకు చెప్తారు సలహా, మళ్ళీ అది కోపం వస్తుంది మనకు, నాకు ఇలా సలహా ఇచ్చినారు అని. మొన్న మా గెస్ట్ వచ్చారు కదా, ఆమె భలే చెప్తుంది. మేడం అంటే పెద్దవాళ్ళమని మేడం అంటారు. మేడం నేను ఎవరికైనా కష్టం వచ్చిందంటే ఫస్ట్ సలహా ఇవ్వను, వాళ్ళ పక్కకు పోయి కూర్చుంటా, వాళ్ళ బాధ అంతా చెప్పింది వింటాను, వాళ్ళ దగ్గరే సొల్యూషన్ కూడా ఉంటుంది అని. అవునమ్మా, నాకు కూడా ఈ సిచ్యుయేషన్లో సలహా ఇచ్చే వాళ్ళ మీద కోపం వచ్చింది, నా బాధ వినాలి, నా సజెషన్ కూడా నేనే చెప్పుకుంటూ పోతున్నా, నా ప్లాన్ ఇలా ఉంది అని. నా ప్లాన్ను నువ్వు ఎదుటోళ్ళు రాంగ్ చేసి మాట్లాడడం కరెక్ట్ కాదు కదా. అప్పుడు అనిపించింది, మనం బాధల్లో ఉన్నప్పుడు ఎవరు కూడా మనకు పలకరించనంత బెస్ట్ ఇంకోటి లేదు అని. ఎందుకంటే వాళ్ళు సలహాలు పడేయడానికి అందరికీ ఈజీగా ఉంటుంది. మనం అడిగినప్పుడు సలహా ఇవ్వాలి, బాధల్లో ఉన్నప్పుడు బాధ మాత్రమే వినాలి. ఇదండి, ఇలా నేను పిల్లలకు ఎప్పటికప్పుడు అన్నీ చెప్తూ ఉంటాము. చూడండి మా ఆయన ఎంత చక్కగా చేసి ఇచ్చాడు పాపకు ప్రాజెక్ట్ వర్క్. నిజంగా మా ఆయన టాలెంట్ గ్రేట్ అండి. మా ఆయన మాకు ఎప్పుడు హీరో, మా పిల్లలు కూడా మా ఆయన హీరో. అంటే ఎవరి హస్బెండ్ వాళ్ళకి హీరోలేండి. మనకు అలా ప్రౌడ్గా మేము ఫీల్ అవుతుంటాం. మా ఆయన మొన్న కూడా, మీరు ఎవ్వరేం వర్రీ కాకండి, మీకు అన్నీ నేను చేస్తాను, ఎవ్వరు ఏమి కష్టపడనక్కర్లా అని చెప్పారు. కష్టాల్లో ధైర్యంగా ఉండడమే కదా కావాలి.
ఇదండి రేపటి నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్, సీ యూ. చూడండి ఎంత చక్కగా చేశారో ప్రాజెక్ట్ వర్క్. పెద్ద పాప మ్యాగ్నెట్స్ కూడా ఇంట్లో ఉండే అవి వాడేశారు. సో బాయ్, సీ యూ. నెక్స్ట్ వీడియోలో కలుద్దాం.